반려동물도 불면증이 있다는 걸 알고 있나요? 반려동물의 불면증은 다양한 요인에 의해 발생할 수 있으며 주로 스트레스, 불규칙한 일상생활, 건강 문제 또는 환경 변화와 같은 요인으로 인해 발생할 수 있어요. 증상은 사람과 비슷할 수 있다고 해요. 예를 들면 잠을 자지 않거나 자주 깨어나고 밤에 고요한 활동을 하는 등의 증상이 있을 수 있어요. 불면증을 관리하기 위해서는 주인이 반려동물의 일상을 조정하고 안정된 환경을 제공하며 필요하다면 수의사와 상담하여 건강 문제를 확인하고 적절한 처방을 받는 것이 중요해요. 또 충분한 운동과 활동을 통해 에너지를 소비할 수 있도록 도와주는 것도 도움이 될 수 있어요.